타고 유로코 피자인데 원평동 가는 거네. 원평동 330-2번지 아이파크 드샵 아파트 공사 현장이네. 내 사무실 있는 데인데 씁쓸하구만. 가자. 여기가 백일동 그리고 중앙공원. 지금 이 자리는 어린이공원. 이건 임대아파트인가? 감회가 새롭네. 여기 안에 들어오니까 일하러 가자. 여기가 구미초등학교. 뒤에 보이는 데가 아이파크 드샵 들어오는 아파트 현장. 그리고 여기 정보원 TV도 여기 있네. 여긴 3번 도로. 힘내자. 파이팅. 3시간 전에 점심 먹으러 왔는데 배가 너무 고파가지고 속이 썩입니다. 여기는 오래전부터 제가 단골로 애용하고 있는 고모시장의 붐비나 식당이에요. 고모시장 단가. 특히나 9,000원짜리 돼지고기 두루치기. 네, 쌈도 많이 주시고 해가지고 제가 가끔 배가 많이 고플 때는 여기 와서 먹고 가죠. 되게 맛있어요. 한입 먹어볼게요. 군침이가 돈다고 마늘하고 고추하고 이렇게 먹어야지. 든든하게 먹어야지. 저녁 늦게까지 차리거든요. 어, 7시 전에 60개 했네. 새로운 신기록을 수립했네. 7시 전에 60개. 굿잡 뻥뻥. 일곱 시 전에 60개라 굿잡. 잠깐 촬영 좀 하자. From now on, it's great one. 자, 오늘 마지막 101개째. 시간이 보자 12시 39분. 1월 1일날 102개 할 때 새벽 3시였는데
많이 발전했네. 12시 39분에 되어간. 무게 대해서 100세게 해가지고 신기록 수립하고 싶었는데 사장님의 만류로 아쉽지만 정말 고생했다 공동.